వస్తుందా వస్తుంది కదా ఎంత ఇస్తున్నారు 2500 కలిపి అన్నను మర్చిపోబాకండి పట్టుకోండి ఇక్కడ మీకు మత్స్యకార భరోసా వచ్చింది కదా 10,000 రూపాయలు పావుల వడ్డీ పెన్షన్ వస్తుంది. మీకు ఈ 3 ఏళ్లలో జగన్మోహన్ రెడ్డి గారు 1,50,000 ఇచ్చినారు మీ కుటుంబానికి. అన్నను మర్చిపోబాకండి. చూడు రైస్ గురించి అంట సార్ మాట్లాడతారు. ఆరోగ్యశ్రీ కింద ఏమన్నా చూపించుకున్నారా? చూపించుకున్నారు. తర్వాత అమ్మఒడి వచ్చింది కదా, మత్స్యకార భరోసా వచ్చింది 10,000, పావుల వడ్డీ. మీకు ఇంచుమించు ఈ 3 ఏళ్లలో 79,000 ఇచ్చారు జగన్మోహన్ రెడ్డి గారు. అన్నను మర్చిపోబాకండి. ఈ 2 సంవత్సరాల్లో కూడా మీకు అన్ని అందుతాయి. నమస్తే అమ్మా. అన్న నమస్తే అన్న. రైతు భరోసా వచ్చిందా మీకు? దాన్ని పావుల వడ్డీ రాను పెన్షన్ వస్తుంది. ఎవరికి ఇస్తున్నారు? ఎవరికి వస్తుంది? మీ అమ్మకి ఇస్తున్నారు. 2,500 వస్తుంది కదా, జగనన్న పంపించాడు. అన్న మీకు ఇస్తున్నాడు. పథకాలన్నీ అందుతున్నాయా లేదా అని మిమ్మల్ని దగ్గరికి వెళ్ళి కనుక్కోమని చెప్పమన్నారు. అన్నను మర్చిపోబాకండి. బాబా మొట్టమొదటిసారిగా ప్రచారం చేసేటప్పుడు ఈ పాప దగ్గర అన్నా అందరికీ నమస్కారం. ఈరోజు రామచంద్రాపురం పంచాయతీలో పాతూరు, పుత్తూరులో గడప గడపకు ప్రభుత్వం కార్యక్రమాన్ని ప్రారంభించాం. దీని ముఖ్య ఉద్దేశం జగన్మోహన్ రెడ్డి గారు ఇస్తున్నటువంటి సంక్షేమ పథకాలన్నీ ప్రజలకు ఏ విధంగా అందుతున్నాయి ఇవన్నీ కూడా కనుక్కునేందుకు ముఖ్యమంత్రి గారి ఆదేశాల ప్రకారం ఈ కార్యక్రమాన్ని ఆగస్టు 1వ తేదీ నుండి ప్రారంభించాం. మత్స్యకారులకి దివంగత ముఖ్యమంత్రి శ్రీ వైఎస్ రాజశేఖర రెడ్డి గారు అంటే చాలా అభిమానం. రాజశేఖర రెడ్డి గారు కూడా మత్స్యకారుల మీద ప్రత్యేకమైనటువంటి అభిమానం చూపించేవాడు. అదేవిధంగా రాజశేఖర రెడ్డి గారి కుమారుడు జగన్మోహన్ రెడ్డి గారు కూడా ముఖ్యమంత్రిగా మత్స్యకారులకు అండగా నిలబడి తెలుగుదేశం ప్రభుత్వంలో వేట నిషిద్ధం అప్పుడు 4,000 ఇచ్చేవాడు. జగన్మోహన్ రెడ్డి గారు ప్రమాణ స్వీకారం చేసిన తర్వాత దానిని 10,000కు పెంచడం జరిగింది. అదేవిధంగా వేటకు వెళ్లి ఎవరైనా చనిపోతే ఆ కుటుంబానికి 10 లక్షలు ఇవ్వాలని కూడా ముఖ్యమంత్రి గారు నిర్ణయం తీసుకున్నారు. రాజశేఖర రెడ్డి గారు ముఖ్యమంత్రిగా ఉన్నప్పుడు సునామీ వచ్చింది. సునామీ వచ్చినప్పుడు చాలా మంది చనిపోయినారు, ఆస్తులు నష్టపోయినారు, చాలా ఇబ్బందులకు గురి అయినారు. ఒక కమిటీ వేసి తడ నుంచి ఇచ్చాపురం వరకు ఒక రిపోర్టు తెప్పించుకుని దాదాపు 1,750 కోట్లు ఈ ఫిషర్మెన్ ఏరియాస్లో రోడ్స్, బ్రిడ్జెస్ ఇవన్నీ కూడా కట్టించాలని చెప్పేసి ఆ రోజు ప్రపోజల్స్ పంపించడం, రోసయ్య గారు ముఖ్యమంత్రిగా ఉన్నప్పుడు కేంద్ర ప్రభుత్వంతో సంప్రదించి ఆ 1,750 కోట్లు తెప్పించడం జరిగింది. అందులో భాగంగా విడవలూరు మండలం, ఇందుకూరుపేట మండలంలో 23 కోట్లు వచ్చినాయి. పనులన్నీ కూడా జరిగినాయి. అందువల్ల మత్స్యకారులు కుటుంబాల మీద ప్రత్యేకమైనటువంటి గౌరవం రాజశేఖర రెడ్డి గారికి, జగన్మోహన్ రెడ్డి గారికి ఉంది, ఆ కుటుంబానికే ఉంది. అదేవిధంగా మత్స్యకారులు కూడా ఎంతో అభిమానంతో, గౌరవంతో జగన్మోహన్ రెడ్డి గారిని కానీ, రాజశేఖర రెడ్డి గారిని కానీ ప్రేమిస్తూ
అభిమానంగా గుండెల్లో పెట్టుకుని ఉన్నారు. ఈ మత్స్యకార గ్రామాలన్నీ కూడా అభివృద్ధి చేయాలి, జగన్మోహన్ రెడ్డి గారి దృష్టికి తీసుకువెళ్లి సీసీ రోడ్స్ ఎక్కువ అడుగుతున్నారు, వాటి మీద దృష్టి పెడతాం. ఆర్ఓ ప్లాంట్స్ కూడా ఇస్తా ఉన్నాం, బయట నుంచి ఎంపీల దగ్గర కూడా తెచ్చి పెడుతున్నాం. అన్ని విధాల అభివృద్ధి కార్యక్రమాలకి ఎక్కువగా దృష్టి పెట్టి చేస్తున్నాం. మన ఎంపీ రాజ్యసభ సభ్యులు మోపిదేవి వెంకటరమణ గారు 15 లక్షలు ఇచ్చారు. ఒకటి వెంకటనారాయణపురంలో ఆర్ఓ ప్లాంటు, ఆంజనేయపురంలో ఆర్ఓ ప్లాంట్ ఇచ్చాం. ఇప్పుడు కొత్తూరులో ఆర్ఓ ప్లాంట్ అడుగుతున్నారు. సచివాలయం ఫండ్స్ లో 7 లక్షలు వాళ్ళకి ఇవ్వబోతా ఉన్నాం. అదేవిధంగా ఇక్కడ పాతూరులో సీసీ రోడ్స్ అడిగినారు, నా ఫండ్ లో ఉంచి 5 లక్షలు శాంక్షన్ చేస్తా ఉన్నాను. ఇంకా కూడా ఒక 2-3 రోడ్స్ ఉంటాయి, అన్ని కూడా పూర్తి చేస్తాం. మాట ఇచ్చిన ప్రకారం మాట తప్పకుండా అభివృద్ధి కార్యక్రమాలకి పెద్దపీట వేస్తాం.